เรื่องเด็กยมจังทัวการจับอารมณ์นี่เรื่องปรักมันเรื่องปรักมันเจ๊ยมจังสายในการโยกคืนบอกยมนั่งดอลบองโอนจูรุมจิตทำไมในขนมปฏิกรรมบุชีแปะปอนจมูกหนึ่งเรื่องในโยบายขนมปฏิเชียดยืงว่าปลุกเรื่องกลายแต่ปีชีวภิบรุณในประจำทั้งไงบอกยืงนั่งคือท่าเรื่องได้สำคัญนั่งคือปัญหาปฏิเชียดบ่าปัญหาปฏิเชียดยืงนั่นคือจีปัญหาสำคัญนะสมัยบองโอนเตียงออกนี้บ่าขยมดะสำเร็จเอาเกียรติบองโอนนะเอาลือสำเร็จเอาบานชุบมาบ่าจีเรื่องยืงเตียงออกนี้ปัญหาปฏิเชียดยืงหนึ่งให้บ่ายืงมันน้อมขณีดอกสลายปัญหาปฏิเชียดหนึ่งเต้ยังดังหายท่าตาอนาคตในประเทศเชียงเวียนึงเตยจีอย่างน่ะหายเมียนแต่บองปนขมายในขนมประเทศหนึ่งกลายประเทศเต้เติบอาจสตาร์หนึ่งช่วยสังครูในปัญหาในขนมประเทศกัมพูชียังบานบ่าเรื่องเปียปอนจมวยหนึ่งปัญหาในโยบายบ่าปัญหาในโยบายเวียการใช้ยมปีการรุมลีกันปะสังครูชีดได้จีกันปะดอทมในขนมประเทศกัมพูชีปัญหานี้เป็นฟื้นเอาไอ้ระบบไอ้กับปะฮุนไซนั้นตัวการิกุนเตียงชีดหนึ่งอันระชีดบองไปรู้ให้หนึ่งลูกปูดังเขาดังเขาหนึ่งบองบีทีบีวิกาเจงปีเฟอร์เอาประเทศกัมพูชียังนั่งมีดมเนลระบบคนชายสอบทั้งไงนั่งมีดมเนลเฮียเปียปอนจมวยนั่งการสมสิทธิ์อยู่บ่ายนั่งเตี๋ยวสาวสมโตเปียปอนจมวยเรื่องประเทศกัมพูชานั่งสาวคือวิกิพัดเอาตื่นเลอและที่ประเทศตะปไต้นั่งการมันกรุบสิทธิมนุษย์บ่าการมันกรุบสิทธิมนุษย์นั่งให้จิตกตาสำคัญบ่มพอดได้คือพัดได้ประปอนอนุกรุปวน EBA การได้มันกรุบและขันสิทธิมนุษย์ហើយការគោរពមិនគោរពលក្ខខណ្ឌសិទ្ធិមនុស្សនឹងមិនមែនមិនគោរពលក្ខខណ្ឌសិទ្ធិមនុស្សរបស់អឺរ៉ុបទេខ្ញុំសូមជម្រាបបងប្អូនជនរួមជាតិខ្មែរយើងឲ្យបានជ្រាបអំពីរឿងប្រព័ន្ធអនុគ្រោះពន្ធ EBA ហ្នឹងគឺអឺរ៉ុបដែលគេមានគោលនយោបាយសម្រាប់អនុគ្រោះពន្ធទៅដល់ប្រទេសក្រីក្រដើម្បីជួយដល់ប្រជាពលរដ្ឋនោះដោយសារគេផ្អែកទៅលើកតិកាសញ្ញាអនុសញ្ញាស្ដីពីសិទ្ធិមនុស្សសិទ្ធិពលករសិទ្ធិកម្មករសំទោសសិទ្ធិកម្មករដែលមានចែងនៅក្នុងកតិកាសញ្ញានិងអនុសញ្ញាអន្តរជាតិមិនមែនជាការចែងដោយសហគមន៍អឺរ៉ុបទេហើយអឺរ៉ុបយន្តការអឺរ៉ុបគឺគ្រប់គ្រងទៅលើការគោរពសិទ្ធិមនុស្សបាទការគោរពសិទ្ធិមនុស្សដូច្នេះគេក៏បានបង្កើតកម្មវិធីមួយដើម្បីឲ្យបណ្ដាប្រទេសដែលក្រីក្រនឹងទទួលបានប្រព័ន្ធអនុគ្រោះដែលយើងហៅថា EBA នឹងទទួលបានប្រព័ន្ធអនុគ្រោះនឹងហើយលក្ខខណ្ឌដែលអឺរ៉ុបដែលបណ្ដាប្រទេសនានាបងសីរតនាដែលបណ្ដាប្រទេសនានាគេដែលអឺរ៉ុបនឹងបានដាក់ចេញទៅនឹងឲ្យប្រទេសដែលជាង49ប្រទេសបាទ49ប្រទេសដែលទទួលបានប្រព័ន្ធអនុគ្រោះពន្ធហ្នឹងណាហើយក្នុងនោះក៏មានប្រទេសកម្ពុជាយើងដែរបាទទទួលបានប្រព័ន្ធអនុគ្រោះពន្ធមាន49ប្រទេសនៅក្នុង49ប្រទេសហ្នឹងលក្ខខណ្ឌហ្នឹងគឺអឺរ៉ុបយកកតិកាសញ្ញានិងអនុសញ្ញាសិទ្ធិមនុស្សសិទ្ធិកម្មករសិទ្ធិកម្មករនឹងឯងដើម្បីយកមកដាក់ជាលក្ខខណ្ឌហើយបណ្ដាប្រទេសដែលចង់បានប្រព័ន្ធអនុគ្រោះពន្ធចាំបាច់ត្រូវតែស្នើសុំទៅសហគមន៍អឺរ៉ុបហើយត្រូវបំពេញលក្ខខណ្ឌដែលអឺរ៉ុបតម្រូវជាធម្មតាតែកាលណាគេបង្កើតកម្មវិធីជួយអ្វីមួយគេត្រូវតែមានគោលការណ៍អ្វីគេចង់បានអីចក្ខុវិស័យរបស់អឺរ៉ុបនឹងប្រព័ន្ធអនុគ្រោះពន្ធ EBA នឹងគេចង់បានអីជាធម្មតាគេដាក់ចេញមកអញ្ចឹងមកអ្នកឯងដើម្បីចង់បានអានឹងវាតើតអ្នកឯងគោរពតាមលក្ខខណ្ឌអានឹងដូចគ្នាយើងបង្កើតគណៈបកនយោបាយអញ្ចឹងយើងបង្កើតគណៈបកនយោបាយមានអ្នកខ្លះគេចង់បានការផ្លាស់ប្ដូរជីវិតជំនាញមានអ្នកខ្លះគេបង្កើតឡើងគ្រាន់តែអូដើម្បីទប់ជើងក្រែលោកហ៊ុនសែនអីចឹងទៅមានអ្នកខ្លះដើម្បីធ្វើធំអីចឹងទៅមានអ្នកខ្លះដើម្បីធ្វើអាចឧត្តមអីចឹងទៅអញ្ចឹងការបង្កើតអីមួយក៏ដោយក៏មានទស្សនវិស័យនិងចក្ខុវិស័យរបស់គេដែរ
គេហៅ vision and mission បាទមានទស្សនវិស័យនិងចក្ខុវិស័យរបស់គេអង្គការក៏ដូចគ្នាគេបង្កើតអង្គការមនុស្សធម៌ក៏ដោយក៏មានទស្សនវិស័យចក្ខុវិស័យដូចគ្នាហើយគេអនុវត្តធ្វើយ៉ាងម៉េចឲ្យស្របជាមួយនឹងកម្មវត្ថុដែលយើងបង្កើតអង្គការនឹងគណៈបកដែលបង្កើតគណៈបកមានកម្មវត្ថុដែលចង់បានអង្គការដែលបង្កើតអង្គការមានកម្មវត្ថុដែលយើងចង់បានដើម្បីបានកម្មវត្ថុនឹងយើងត្រូវអនុវត្តបែបចេះបានវាអាចទៅយកអាកម្មវត្ថុនឹងបានដូចគ្នាអញ្ចឹងខ្ញុំចង់សរុបថា EBA នឹងដូចគ្នាដើម្បីទទួលបានប្រព័ន្ធអនុគ្រោះពន្ធ EBA ទទួលបានទីផ្សារសេរីនៅអឺរ៉ុបនឹងណាទីផ្សារអនុគ្រោះនៅអឺរ៉ុបនឹងណារដ្ឋប្រទេសមួយមួយដែលចង់បានប្រព័ន្ធនឹងត្រូវបំពេញតាមលក្ខខណ្ឌបើប្រទេសនឹងមិនអាចបំពេញតាមលក្ខខណ្ឌទេគឺគេមិនអាចឲ្យអាប្រព័ន្ធអនុគ្រោះនឹងឯងអានឹងគឺជាកម្មវត្ថុរបស់គេជាកម្មវត្ថុរបស់គេដូច្នេះអឺរ៉ុបមិនបានទៅដាក់គំនិតដល់ប្រទេសណាមួយដែលមកសុំទេបើអ្នកឯងបំពេញតាមលក្ខខណ្ឌដែលអឺរ៉ុបបានដាក់នឹងបានអ្នកឯងអាចទទួលបានបើអ្នកឯងមិនអាចបំពេញបានមិនសន្យាថាបំពេញវាទេអ្នកឯងអត់អាចទទួលបានទេអានឹងគឺជាលក្ខខណ្ឌដោះដូរគ្នារវាងផ្សារទីផ្សារអនុគ្រោះជាមួយនឹងអ្វីដែលអឺរ៉ុបចង់បានអញ្ចឹងអ្វីដែលអឺរ៉ុបចង់បានគឺលទ្ធិប្រជាធិបតេយ្យការគោរពសិទ្ធិមនុស្សការគោរពសិទ្ធិកម្មករអ្វីដែលអឺរ៉ុបចង់បានហើយរួមក្នុងនឹងអ្នកបញ្ជាទិញបាទបងចនសាន់អ្នកបញ្ជាទិញដូចគ្នាអ្នកបញ្ជាទិញនឹងគឺទៀមទាឲ្យមានការគោរពសិទ្ធិមនុស្សឲ្យមានលទ្ធិប្រជាធិបតេយ្យលក្ខនឹងលក្ខអីជាដើមចឹងទៅចឹងវាទៅទាំងអស់គ្នាតែម្ដងចឹងបើរដ្ឋាភិបាលប្រទេសណាមួយនៅក្នុងចំណោមប្រទេស49នឹងគេអនុវត្តបានប្រទេសនឹងត្រូវទទួលបានប្រព័ន្ធលើកលែងនឹងរហូតចឹងទៅអត់ប្របាកទេដោយសារគេមានការគោរពសិទ្ធិមនុស្សអត់ប្របាកទេគ្រាន់តែយើងគោរពសិទ្ធិមនុស្សគោរពការសម្ដែងមតិគោរពសិទ្ធិនយោបាយគោរពសិទ្ធិអីអីទាំងអស់ហ្នឹងគោរពប្រជាធិបតេយ្យដើរតាមបទប្បញ្ញត្តិប្រជាធិបតេយ្យគេមិនមែនឲ្យធ្វើដើម្បីអឺរ៉ុបណាគេឲ្យធ្វើដើម្បីប្រជាពលរដ្ឋខ្លួនឯងតើគេមិនមែនឲ្យធ្វើដើម្បីអាមេរិកណាគេឲ្យធ្វើដើម្បីប្រទេសខ្លួនឯងតើហេតុអីបានជាប្រទេសនឹងមិនអាចធ្វើបានវាមានតែរឿងមួយឯងមកវាចង់ឲ្យប្រទេសនឹងមិនមានការបញ្ចេញមតិពីព្រោះបើបដោយឲ្យប្រជាជនមានការបញ្ចេញមតិបដោយឲ្យប្រជាជនមានការបោះឆ្នោតមានសិទ្ធិបោះឆ្នោតមានសិទ្ធិធ្វើបាតកម្មកោតកម្មណាបងជេមបានស័កអញ្ចឹងទៅអារដ្ឋាភិបាលដែលធ្វើអាក្រក់ហ្នឹងណាគឺវាមិនអាចជាប់ឆ្នោតតទៅទៀតចង់មានអីអញ្ចឹងណាវាមិនអាចជាប់ឆ្នោតតទៅទៀតពីព្រោះពលរដ្ឋមានសិទ្ធិដូច្នេះដើម្បីការពារអំណាចការអំណាចមានតែធ្វើយ៉ាងម៉េចឲ្យវាមានបញ្ហាទៅលើលទ្ធិប្រជាធិបតេយ្យធ្វើយ៉ាងម៉េចឲ្យមានបញ្ហានឹងការគោរពសិទ្ធិមនុស្សដូច្នេះគេប្រើលេសថាมันឲ្យអឺរ៉ុបនឹងរំលោភលើអធិបតេយ្យកម្ពុជាអឺរ៉ុបមានរំលោភលើអធិបតេយ្យកម្ពុជាណាអឺរ៉ុបគ្រាន់តែអនុវត្តទៅតាមគោលការណ៍ពីខាងដើមដែលរដ្ឋាភិបាលហ៊ុនសែនបានសន្យាជាមួយគេតើអានឹងដូចគ្នាយើងចុះកិច្ចសន្យាជាមួយអ្នកណាមួយអញ្ចឹងគេដាក់លក្ខខណ្ឌកខកលខងោឧបមាថាភាគីមួយជាហៀងទៀតធ្វើមិនបានគេជំរុញឲ្យភាគីមួយខាងទៀតនឹងដើម្បីអនុវត្តកិច្ចព្រមព្រៀងនឹងដូចគ្នានឹងអឺរ៉ុបអញ្ចឹងបើគេរកឃើញថាភាគីមួយជាហៀងទៀតនឹងមិនអាចអនុវត្តបានតើគេនៅបន្តឲ្យទៀតដែរឬអត់ពីព្រោះគោលនយោបាយរបស់គេកម្មវត្ថុរបស់គេដែលគេបង្កើតប្រព័ន្ធអនុគ្រោះពន្ធអឺរ៉ុបនឹងគឺដើម្បីស្ដារឲ្យមានឲ្យប្រទេសនឹងមានលទ្ធិប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សចុះបើសិនណាជាគេរកឃើញថាវាអត់មានការគោរពសិទ្ធិមនុស្សវាអត់មានលទ្ធិប្រជាធិបតេយ្យវាមានការរំលោភសិទ្ធិមនុស្សតើគេនៅបន្តឲ្យអរដ្ឋាភិបាលនឹងទៀតដែរឬអត់បើគេបន្តឲ្យមានន័យថាវាខុសពីកម្មវត្ថុដែលគេបង្កើតឡើងអានឹងឲ្យបងប្អូនចូលរួមជាតិទាំងអស់នឹងលោកយល់អំពីបញ្ហាចំណុចនឹងដូច្នេះយើងបកទៅរឿងហ៊ុនសែនវិញបកទៅរឿងហ៊ុនសែនហេតុអីបានជាហ៊ុនសែននឹងរំលាយគណៈបកសង្គ្រោះជាតិពីព្រោះមានតែគណៈបកនឹងទេដែលអាចឈ្នះគាត់រំលាយគណៈបកសង្គ្រោះជាតិវិធីនិងយុទ្ធសាស្ត្ររំលាយគណៈបកសង្គ្រោះជាតិដែលបងប្អូនធ្លាប់ដឹងហើយគឺកាត់ក្បាលគណៈបកសង្គ្រោះជាតិកាត់មេដឹកនាំណាយើងប្រើពាក្យកាត់ក្បាលមេដឹកនាំរបស់គណៈបកសង្គ្រោះជាតិទី1គេចាប់ផ្ដើមរៀបចំផែនការដេញលោកសំរងស៊ីមិនឲ្យចូលស្រុកទី1ទី2ដំណាក់កាលទី2គេរៀបចំអន្តៈដើម្បីដាក់លោកកឹមសុខា
ดามใบเอาลูกกำลังคานั่งโจรวมจมูกเกย์ตีใบบ่มันอาโจรวมจมูกเกย์มันตอนสมัยจัดโจรวมจมูกเกย์ไปจับดักกุ๊กพอตอกเมาส์ไปเช้ารุมลี้กันนะปะสังกูจีดเฮ้ยยมจองสู่บองโอนต้องออกเหนียยมจองสู่บองโอนต้องออกเหนียตาการุมลี้กันนะปะสังกูจีดดอยตุลาการอายองระบบคนชายนึงนะบองอกสเพียบองบุพานิกันตาการบำเรอสมโตกาสมรักกัดคณะปะสังครูจิตทำเมียนกากบัดจิตจีประปวนสันติตเพียบจมูกหนึ่งบอร์เตเมียนอเมริกันเมียนอัลมังเมียนประเทศเซมเซมเตียละหนึ่งละตามกาเจ้าบอกเกินหนึ่งพอตัวเมาเกลุ่มเลี้ยคณะปะเกลุ่มเลี้ยคณะปะเจ้าเขาเกทำเมดักน้อมเตียงมาโรยดับผมใบรูปนั่งคือเปียปวนจมูกหนึ่งบอร์สันติตเพียบเขยังจังเก็บบัตรคือเมียนอาจะบับทำไมกีประกาศนั่นคือบัดสินโยบายบัดสินโยบายช่องสู้บองโอนเจช่องจองสู้ดั่งสมนัวตัวบองโอนในสกขมาเปียปอนจมูกหนึ่งเปียบัดสินหายหนึ่งบักสินโดยสักช่องบานคืนผักมันนี้ช่องบานสนับการเลือกล้างระบบโลกบันเดิลเมียนนี้การเลือกล้างระบบโลกกึมศอกบองปอนเจตัดชงเอาตักขย่มเหืองไอ้ก็เจตัดตัวจมูกกึมซอกเหืองไอ้ก็เจตัดตัวจมูกบันดึดไม่นั่งขย่มนั่งจังลังกับลิฟจังเต่ากับลิฟบันดึดได้ไอ้บานจีขย่มนั่งเจตัดจังยกเปี๊ยบันดึดจังยกเปี๊ยเนี่ยต้องนั่งมองทั่วกะเบาเสียตาสมได้ขย่มนั่งเวียขวัญบาเจียงบันดึดปนาตะกี้มีนพระบันดึดเฮียหลงไอ้มีนพระบันดึดมองไปหน้าไอ้ก็จังเต่ากับลิฟกี่ไหมขย่มวิตเตอร์เมนเทนต์ด้วยวิตเตอร์ตะจีช่องตัวตะเจี๊ยปีกาโยคือระบบบันดิตปีเนี่ยวิพีช่องดังทากาวิพีเวียนเหมือนเมนเตอร์ต้องอ่ะเฮกาวิพีปันใต้ตู้จียังนากระดอยใบยื่นแปะพระบันดิตทั่วยังไม่เอาส่งจำนวนเด็กช่องมันเซอร์จีจะเด็กช่องจับอารมณ์นั้นคือแปะปอนจมูกนั่งกินยี่ปีเหืองบาดซึ่งหอยนั่งบำบัดซึ่งเมียนในถ้าบัดซึ่งคือปอดออกกะเอาสมศิษย์บัดซึ่งคือเมียนในถ้าบำรามมันเอาเนี่ยนึ่งทั่วอยู่บ่ายนึ่งแก่หายบัดซึ่งบองโอนนะยื่นในยีดอกเปลี่ยนนึ่งยื่นยีอมปีเนี่ยตุกอุตหอถ้าเจ้าลุยเจ้าลุยอุปมาถ้าตือลุยมอนกี่มวยหรือลุยมอนกี่ปีติจ่อเกเราเคยทาเหมือนหนึ่งบานซาดเพียบทาคลุนเองลุยมอนเมนหายกิตอนกิจับบานเคยมอนนั่งยกตัวสโลซีในหนึ่งเตะเมนดอกกิจับบานกิปดังดอกกิปดังตื้อกิกับตัวเนี่ยนั่งดักกุกกาดักกุกนั่งคือจิกาปมบัดสิทธ์ผัวกุกคือจิกาไล่ปมบัดสิทธ์บอมบ์เถื่อยจังไงหายสัวทาตาตลากากัดตัวเนี่ยนึ่งนึ่งปัจจิธรรมเถื่อเต้ถ้าธรรมเถื่อโยงติดตามองให้องฉบับหนึ่งองใส่กระไดคือธรรมเถื่อปีพรัวพักต่างเมียนสะใส่เมียนหอยประพฤติเจ้าระกำนึ่งต้องเวอร์ประพฤติเจ้าระกำนึ่งบกกลจีสมัยจวนนึ่งกบมานซาระเพียบถักลุ้นมานตะลุยมวนเกเมนจังเกดดัตัวเนี่ยนึ่งปีประมวยคายตะมุชนำปีในจีพระยมอุติฮอด้วยนะปีในจีพระปีแผ่มไซน์ตะมุยเลียนจังเนี่ยนังเมียนกระทับปะไก่บองแผ่ปีในพ้องเนี่ยนังเมียนกระทับปะไก่จอบโตจอบกุ๊กจำนวนในมัชนำพ้องปมุยตะมัชนำปมุยชนะปมุยค้าตะมุยชนำนั่งไงนั่งยืนเหวี่ยงขึ้นท่าเพลย์ชับวิ่งจังไงเฮ้ยสุดท้ายตาตาลากากัดตัวนั่นนั่งดักกุ๊กนั่งทำเถื่ออ้อนทำเถื่อตาลากานั่งกัดตัวแบบนั่งจุดติดทอเฮ้ยทำเถื่อเฮ้ยสอบตามฉบับเฮ้ยอ่ะนึกว่าฉบับเฮ้ยไอ้แล้วยื่นเงียบมามือกาบัดซึ่งระบบเนี่ยนั่งมันเอาดาฮะเอาเนื้อแต่ขนมกุ๊กนั่งคือทำเถื่อเจ้าลุยนั่งอะไรยื่นเงียบมามือกันนะปะสังครูเชียร์วิ่งมาดองยื่นเงียบมามือขณะดักน้อมกันนะปะสังครูเชียร์วิ่งมาดองตาคาบัดสิทธิ์ระบบตุลาการอายองโลกหุ่นชายนึงตาจิกาบัดสิทธิ์ตรมตรได้หรืออัดได้ห้ามมันเอาไอ้เกิดเธอในโยบายนึง
ตาบัดละเมื่อสันติตะเพียบเมียนหายหรือเน่าอะไรบองปอนช่วยช่วยเฉลาจุดนู้ขย่อมติดขย่อมซัวท่าตาเมียนบองปอนนะเฉลาเอายึดติดทอปีหึงใช่ไหมยื่นก้มยัยปีหึงท่าสลังกันนะปะสังกรูจีดยัยปีหึงเพลย์ใช่ไหมเนี่ยได้ประพฤติสันติตะเพียบจมูกหนึ่งบอลเตะได้เกิดเจ้าคือกรรมสักหาประกอบนะเกมันได้ตื้อจับเนี่ยรวมกับนิดมุนให้เกิดกัดตัวเนี่ยรวมกับนิดมุนนี่เกิดถือกัดเนี่ยพัดดำกับนิดมุนเนปเป้ได้สากรอมตุลาการนั่งเจงศักดิ์ได้สำไรกัดตัวลูกกรรมสักหาปีบอลสันติตะเพียบสากรมสำหรับจิตสัทธาโปหายบรรทบเมาบานกิจับเนี่ยเปียป่วนบรรทบเมาบานกิรมลีสัทธาบันปนใต้นี่วิปตุยวิปตุยต้องอ่ะตาตรมตรตามฉบับได้หรืออ่ะอะไรเนี่ยศึกษาปีปัญหาฉบับยังปีนัดเลือดหนึ่งยังปีนัดเลือดหนึ่งลูกกรรมสักห้าอัตวันเถือบานกิกัดตัวที่มาตัวขึ้นไปนั่งลูกกรรมสักข้าปะไก่เมทีวีลูกกรรมสักข้าปะไก่ต้องอ่ะไอเจ้าแฮดไอบานจีเนี่ยตัวเตียงมารอยดอกปมเปิลมารอยดอกปมมวยถ้าบานกัดตัวมุนหนึ่งเนี่ยเนี่ยเนี่ยพัดอารมณ์กับนิดเนี่ยพัดอารมณ์กับนิดคือลูกกรรมสักข้าบัสนาจีกัดตัวเมนเนี่ยพัดอารมณ์กับนิดคือลูกกรรมสักข้าปันแต่แฮดไอบานจีเกออดกัดลูกกรรมสักข้าเสียบแต่เกบัสซ์เสียบตะกิบัดซึดเนี่ยนโยบายได้เกิดหาเปะป่วนเจียมวยนึงบอดสันเตอร์เพียบเสียบตะกิมอรมลีกันนะปะสังกรูจีดท่าเปะป่วนโดยสามเมปะเมียนบอดสันเตอร์เพียบลูกกรรมสักห้ามันแมนเจียตุนเด็ดลูกกรรมสักห้ามันแมนเจียตุนเด็ดเต้นนะหัวไงนึงลูกกรรมสักขาคือจีจุนได้กำปองเจ้าจีจุนได้เถิดเจ้าแม่เนสเซลินบองโอนสจันเนี่ยจีจุนได้กำปองเจ้าจีจุนได้เถิดเจ้ามันแมนจีเนตโตเต้กรรมสักขาเอาไงนั่นก่อนแมนจีเนตโตเต้นะติญญาณานะลูกสจับบุญติญญาณาในใจท้าอ้อลูกกรรมสักขานั่งเมียนโตฮะจีจุนกบเจี๊ยนเอาเต้เจ้าเบิร์นเอาหากไอ้บานเชียตลาการนั่งใบตีจีบมรามเนี่ยนโยบายมาโรยประมาณเนี่ยมันเอาเธอโยบายหากไอ้อันนึงวิจิปัญหานโยบายบัตรฮะหากพอเปิดเนี่ยนะจีเนี่ยปมบัตรสุดยืนคือคือฮุนเซนฮุนเซนคือตลาการฮุนเซนคือจีเนี่ยปมบัตรสุดยืนเตียงยืงอัดตอนกัดใส่กระไดผองเก็บผมบัดสัตย์ยืงมันเอายืงเธอโยบายหายเก็บผมบัดสัตย์ยืงมันเอาเธอโยบายเนี่ยในโยบายบายตะเชี่ยตะตัวสกอลหายสงัดเงียบอัดดักเปียประดังไออ่ะไม่บานเนี่ยไอหมอกกัดขยมอ่ะไม่บานเนี่ยไอหมอกจอดขยมอ่ะไม่บานเนี่ยไอเชี่ยทอมมาตามเปียมามาดบอมบอลขยมเลือกอุตหงีสูสดับมวยขยมเลือกอุตหงีเพราะสั้นนะบ่าวบองโอนเตร์บานกิจเจ้าประกันดอยอายุติถั่วอะไรยี่ปีกิจเจ้าประกันตามประพันธ์สังคมเฟซบุ๊กจ่อกิจเจ้าประกันยืงแตงอายุติถั่วกิทายืงลุยตือกิทาเนาะเนียงไอเนาะทรวงตือจมูกสุขุนเถระลองอ่ะเนาะตือซิซูจมูกสุขุนเถระลองกิจเจ้ายืงถ่วงถ่วงจังมองยืงดามใบหยุดดามไปสไปรอยุติทอเอาคลุนเองตายืงมันฉลาดตอบหรือก็ยืงถือตายฉลาดตอบบากิเจ้าประกันยืงจังเฮยตายืงถือโอเมทีวีดามไปกาปีคลุนหรือก็ยืงรองจำเอากาเจ้าประกันเกนังตะตัวบานเอาจุกใจมนุษย์แต่งตาถือเอากิเจ้ายืงจังดาวยืงมันจำใบบ่อเสียหายมันจำใบสไปรอยุติทอเอาคลุนเองตกเอาไอ้กิจเจ้ายืนตามตามเปิดจัดได้หรือก็อย่างไม่ชั่งสู้บองโอนชั่งสู้บองโอนจังบัสนาจะยืนในสกิมยืนแมนประสันบ่ายยืนในสกิมอัดเธอไอ้สร้างกุยสมาธิกุยตังสมาธิอ่ะ
บองสวีอนสันบายึงกุยสมาธิหายยึงอัตตอว่าเมียนในทายึงทวีแมนเคยเนี้ยฮุนซันชินะยึงอ่ะฮุนซันชินะยึงฮุนซันเนี่ยชาวยึงหายยึงอัดเมียนเบาเสียยึงอัดเมียนประดังตอบหายยึงอัดเมียนฉลอยตอบยึงสกัดเนื้อสกิมปีเด็กกิจับลูกกำสักฮะมันนึงมูจุ่มนวลนึงห้ามมันเอาอย่างเมทีวีดำไปดังดังดำไปกับเอาเกลิมเลยปะนอมคณิสเตะมันเอาเกลิ่นดังดังเลยมันเอาต่อว่ามันเอาต่อตังกระไดคณิในขนมตลาคาเตเอาสังหายบองโอนดังทานเนี่ยนาเตะได้ห้ามมันเอาดังดังหนึ่งกาได้กิจับลูกกำสักฮะตะบงหายเมียนกันนักเมทีวีปั่มใบรูปคณะเมธวีตั้งผมใบรูปนู้คือเมธวีโกตาลูกสามดังสีบุญรูปเมธวีโกตาลูกกำศักดิ์ห้าบุญรูปเมียนเหมือนนึกมูจมนวลจังต่อว่ากรมอ้อยเกลุ่มเลี้ยคณะปะแต่บองโอนดังทานเนี่ยนะเนี่ยห้ามมันอ้อยถนัดดังนอมดังต่อว่าอะไรบองโอนเกิดเมื่อเตือนเนี่ยนะเนี่ยน่าได้ห้ามมันเอากระนั้นปะนั่งดังดอลจะมวยนั่งคนสายเนี่ยน่าเนี่ยน่าหาเมียนเตียงสำเร็จเก่งยี่ติดเก่งสำเพียดติดก็ท่าเหืองนั่งใบตอวาเต้ไปผัววิจิเหืองโยบายวิกุลตัดดอกเสียใจตามใบมโยบายเต็มใบดอกเสียตามเพลย์ฉบับเต็มเมนยามปนยามปนอย่ารัดขอนั่งยีตามโขยบองขมายขมายปนอย่ารัดยามปนอย่ารัดขอนั่งยีตามโขยยีจอมตั้งลูกประเทศดอสกัมสกายบ่อยยืงคือลูกประเทศกัมสขาบ้าทำเถอะบองบีทีบีบองปนคือลูกประเทศกัมสขาก็ท่าเหืองนั่งจีเหืองโยบายโดยเช่นนี้ตำนาเสียไอ้ปากกัดนะบองดาวยุติเรียนนะตำนาเสียไอ้ปากกัดนะจิตดาเสียไอ้ขี้นี้ตามแบบโยบายถ้าเจ้าเบอร์เมย์ปะทานจังไงนั่งเมย์ปะทานจังหายอ่ะบอดบัญชีปไตขนมเปได้เกนี่นั่งอ่ะบอดบัญชีปไตขนมนั่งกายเตียดกายบอดบัญชีปไตขนมพอดอสต์เอาไอ้เมย์ปะสมัยเตียดดังจังเนี่ยในขนมอาจันไตรนั่งต้องอ้อเวียนนาฮามอดใช่ไหมบองโอนอัดยุ่งเลยบองโอนบะเมียนบอดบัญชีเตยขนมปะได้กายแปลขังเคราะห์ยะเปิดได้กวาดจีบเทียนะบองโอนตื่นมือลางวิ่งเมียนจมน้อยมวยสิกได้สำไรบะเมียนกายโยโปรมปีปะเทียนเต้กือเอาไว้ก็เติมมันบานได้เฮ้ยการน้องกิจจับกวาดตะแปงคลองบาดนั่งกวาดทำใบดอกเสียไอเต้มันอยู่ประมาณหุ่นแซนนมลีปะเจ้าเมียนนาดอกเสียลูกซอมดังซีมดังเธอไม่เปียวนิ้วปากกาอ้อยบองโอนถนัดดังนอมนั่งหัวใจมาแข็งเต้าดำใบเดียซากำลังดำใบเดียซากำลังให้ไอ้บานเชียยืงอัดดาเสียตามเพลย์ฉบับดาจงคอยเสียบตามฉน้ำคอยเมาเกิดดากอดไอ้เนื้อเตี้ยคือทำเมียนตะตอว่าตามเพลย์ฉบับกาปีตะบงขยมก็ได้เอาหยบบอลกอดอ้อยตอว่าตามเพลย์ฉบับกับอ้อยกิมเลียปะก็ท่าเหืองนั่งเหืองโยบายสมัยแต่เหืองใส่ไม้ใส่มุมนั่งกีเจ้าเยอะก็ท่าเหืองโยบายอากีเจ้าก็ท่าบอสันติตะเพียบนั่งก็ท่าเหืองโยบายจังวิอัดเปียปอนอยู่มวยเพลย์ฉบับเป้วิเปียปอนนั่งเพลย์โยบายจังเฮ้ยนะจังเฮ้ยบานเจี๋ยขยมจังไปเจี๋ยแบบบองโป้หนังปีศาจบานลางวิ่งขยมอัดจังทัวกาเจ้าประกันนี่โอเคปั่นใต้ขยมอัดบองโป้ดังหนังปีศาจบานลางวิ่งก้มเอาเจตแต่ชื่อกาบอกพระหรือบ้านเนี่ยในโยบายมุ่ยจำนวนได้เหมือนเมียนเพียบบริสุทธิ์จมุ่ยนังชันเตะไปจีบรอดได้เหมือนเมียนชันเตะไปจีบรอดจังฮุนไซเมียนออกฮะฮีบกีอต่อว้ามเลียไปเจ้าทั้งกิมเลียเจ้าปุบเขียนเนี่ยดาบเป๊กกิมเลียเจ้าปุบอาไว้ได้ยื่นเถิดตัวบ้านกิมเลียเจ้าปุบกิบัตสุดเนี่ยโยบายเตี้ยกิบัตสุดเนี่ยโยบายสู้ท่าตาเนี่ยโยบายนังเข้าเต้ปะนึงเข้าเต้อัดตอนเข้าเต้
อาจถึงในเยธาคำสักขาคือจีจวนสองสายจีจวนได้กำปองเจ้าปีบอดสันติเพียบปะสังครูจิตคือจีปะได้กำปองแต่สองสายได้เมียนเมปะสองสายขณะดังน้อมขณะปะสังครูจิตต้องอ้อคือจีขณะปะจีขณะดังน้อมได้กำปองสองสายปีบอดสันติเพียบจมูกรอดบอดตีอันนั่งเติมไปทำเถอะตามใช่ไหมบานในเยปีพลายฉบับอะไรเมียนเฉาะนะได้มันทำเถอะโดยเอาไว้เด็กยมเย่หนึ่งเตี๋ยอันนั้นเพลย์ฉบับยังเย่ไปเพลย์ฉบับยังกลมในเย่ท่าอ้อได้ซาสอมใช่อ้อสอมยังเย่เพลย์ฉบับคือในเตวิธีเถอะแต่เธอจังไงเถอะแต่เธอจังบากรรมสักฆ่าได้จีเมย์ปั้มกับนัดในบอดซันตันตะเพียบได้ฮุนแซนชาวนั่งได้ตุลาการฮุนแซนชาวนั่งเหมือนตอนเถอะปานกัดโตเต้โดยใช้ปะนั่งเนื้อจีปะสองใสขณะดักน้อมได้เปียกปอนนั่งคือจีขณะดักน้อมได้สองใสเขยยังอัดเถอะบัดอัดอยากอายในยัยบานทับบัดเสร็จมันเอาโจรวมประกวดบอกชนาวมวยอันนั้นอาจฝืนจังบานตมร้อมบ่าตุลาการสำรักกัดโตทักตะกำสข้ามีนตุเมนหรือก็มันเมนวิธีได้ฮุนแซนเถอะฝืนมีนตะมวยอัดเถอะการรมเลียเมนอัดเถอะการรมเลียอัดอายอยู่เลียบกึศตามพลอยแบบคืออาจแต่มายางกวดคือบัดสิทธิ์ปะนั้นมันเอาทั่วนโยบายมวยอันนั้นขณะดักน้อมบัดสิทธิ์มันเอาทั่วนโยบายมวยอันนั้นรวมเตียงปะแต่มันเตยรุมเลี้ยขวัญแต่กิบบัดมันเอาบอชนาวโจรวมบอชนาวขนมนโยบายมวยอันนั้นแต่รายชนะสมปองเกินนั้นเกินเกินต่อตั้งขณีขนมเพลตลาดกันอยู่เลยอันนั้นใบยื่นในเย่ปีปฏิเทศได้อ่านวัดตามเพลฉบับเถิดต่อตั้งขณีในขนมเพลตลาดกันเกษายื่นบัดให้ไอ้บ้านจีกีหมกบัดสิทธิ์มุนให้บัดสิทธิ์ยืงมันเอายืงต่อตั้งให้ไอ้บ้านจีบัดสิทธิ์เนี่ยโยบายมันเอาต่อตั้งอันนึงให้ได้จีเจตนาครับได้คนแสนนึงครอมมวยจำนวนหนึ่งเยธากีบัดสิทธิ์โดยลูกบันเด็ดเมียนี้กว่าเยธาก็เถอะอ้อได้เตือนเนี่ยได้เตือนสมศิษย์ขยมขยมเยธาเตะบักยมจีเนตได้ถือบานกิบัดสิทธิ์ไว้เนี่ยยมถือต่อตั้งเลยพลอยฉบับตู้จียื่นดังท่าตุลาการนั่งเหมือนเมนจีคเนียยื่นก็ได้มันเมนจีระบายยื่นก็ได้ยื่นถือต่อตั้งเลยพลอยฉบับบ่ต่อตั้งเลยพลอยฉบับในขนมสกัดตู้บานจุกใจยื่นสนาสมติดตามกิจกรมเปลี่ยนติดกรงปารีนั่งสนาสมติดตามตำนางเฮียต้องอ้อได้กิจเจ้ากิบับบัดสิทธิ์ยื่นนั่งยื่นถือเตรียมตีบ้องป่วนខ្ញុំសួរបងប្អូនតើសិទ្ធិសេរីភាពបានមកដោយសារការសុំឬក៏បានមកដោយសារការទាមទារមើលបងប្អូនជួយឆ្លើយខ្ញុំបងប្អូនណាឆ្លើយបានសិទ្ធិសេរីភាពរបស់មនុស្សនៅលើពិភពលោកតើវាបានមកពីការទៅសុំគេឬវាបានមកពីការទាមទារណាវាការទាមទារទោះជាអ្នកត្រូវបានគេចោទថាជាឃាតករជាចោរជាស្អីក៏ដោយធំទៅបង BTB បងប្អូនសិទ្ធទាំងឡាយនៅលើពិភពលោកបានមកពីការទៀមទាកិត្តិយសសេចក្តីថ្លៃថ្នូរគឺបានមកពីការទៀមទាវាមិនដែលបានមកពីការទៅសុំគេទេនៅលើលោកនេះអត់មាននៅលើโลกนี้อัตมีนปัจจิตปไตยอัตมีนเสรีเพียบนะได้ยื่นเตสมกิติวิตตัวแต่ยื่นเตรียมตีบานยื่นตัวบานเนื้อเสรีเพียบนุทั่วไอ้กระไรนะบองขมายขมายก่อนยี่อ่ะมอติงลูกกับคิงก็คือบานมอปิการเตรียมตีต้องอ่ะไอ้กระไรอ่านเลยใบยื่นตั้งแต่ยื่นอายุติท่อให้ได้บานจะยื่นเนื้อสกิมทำเถอะบองดาวยุติเรียสิทธิ์มันถือยื่นตัวส่งเนี่ยนะที่มุ้ยที่ปียื่นอัดเข้าให้นะบ่ายยื่นตัวสกอตคลุนไอ้เข้าอันนั้นมีในทายยื่นปมบัตรสกุลไอ้หุ่นไซน์ปมบัตรสกุลยื่นเข้ายื่นปมบัตรสกุลไอ้ที่มีในท้ายื่นนั่งตัวสกอตกาจอดบ่หุ่นไซน์ตะเข้าโยเล่บ่งบนโยเล่เนี่ยโยบายในขนมสกุลบันดิตมีในโยเล่เฮืองไอ้ได้ยื่นเทออจมุ้ยเนี่ยตัวส่งเสร็จខ្ញុំសួរហឿងអីយើងត្រេកអរទៅអ្នកទៅសុំសិទ្ធអញ្ចឹងសិទ្ធសេរីភាពនៅស្រុកខ្មែរហ្នឹងវាតោះតើទៅសុំពីហ៊ុនសែនហូចច្បាប់ប្រទេសណាអញ្ចឹង
ฉบับประเทศนั่นจังบองบองชาแมนไชนีสคาคาแมนคาแมนไชนีฉบับในสกนั่นจังนู้ดักเก็บบัมบัดสกีมีฉบับบัมบัดสกีที่บัตฮักเกจีเนตโต้เนตลุยม้อนจับเกดักกุ๊กอันนึงโอเคนะหกเคยท่านอันนึงลุยม้อนลุยโก้ลุยกับใบเกอันนึงจับเกดักกุ๊กอันนึงขยมอัดฮาเต้เนี่ยไอ้เถื่อแต่ตัวโตให้ปีพวกกุ๊กอะไรดักบัมบัดสกีมันนู้แซ่บแต่เนี่ยนโยบายเนี่ยเมียนเกถือผมบัดสิทธิ์นโยบายเตียงเนี่ยนโยบายนึกอัดเมียนกับห้องไอตัวแต่ชอหอยเนี่ยนโยบายมวยจำนวนบายแต่จีผมแต่ตัวสกอลเอาเกบัดสิทธิ์ติดอัดเตรียมตีอันนึงเมียนในทำไมฮะเมียนในทำไมเมียนในทายยังแต่ตัวสกอลตัวจียังมันแต่สมสิทธิ์ก็ได้เอาแต่ยังสั่งบักกันนายยืนสังอัดเตรียมเตี้ยเมียนในท่ากาเจ้าบอกเกี้ยต้องไปทำเถอะไอ้กาเจ้าบอกเกี้ยไปทำเถอะไอ้จังขยมจังยี่ท่าสุดสไลพิบในเลือดลูกนี่สมใบตาสาหรัฐอเมริกันตมร้อมบาบานลทธิไปเชื่อตะปไตไปเชื่อปรอดเมียนสุดสไลพิบประเทศนึงอันวัดไปเชื่อตะปไตทำเถอะล้อภาษาเมียนมนุษย์โบจีจิจารันสลับจิจารันหายมนุษย์ถึงอันนุกัดเจงปีกาเตรียมเตี้ยโดยจิกาในสอบไงหนึ่งขวัญน่ะสลับพลอยมุ้ยจอยพลอยมุ้ยลัดตะพออย่างไหมอำเภอหังซาก็เกิดอำเภอดดกำติดละบอละบอก็เกิดมันนึกเงือบล้างต่อสู้มาเตะดามไปปะช่างจะมุ้ยนึงอาสกรรมมาเพียบละบอสมัติกิจได้ผมปิ้งสมัติกิจมันสลบแต่ตามฉบับเฮ้ยกี้ดำรื้อเอาไอ้มันนึกนั่งแต่ตุ่มเคยยี่บ่สนาจิตฉบับนึงลอฮดรอสพีสพีอเมริกันนึงเธอฉบับมวยดำใบรึดบันตั้งแต่ดอมมันไตรอันวัดฉบับเขยิ่งยังเสรีเพียบวิบบานมกปิกาเตรียมตีอำเภออายุติทอได้เกจเจ้ายืงบ่ยืงมันน้อมขณีเตเตรียมตีหายยืงไอกระเพียบแต่ตามกาเจ้าระบบปุจุนถอกเตี๊บเมียนในท้ายืงไอกระเพียบตีมวยจะมวยหนึ่งจุนถอกเตี๊บตีปีเมียนในท้ายืงคือจิตจุนได้โจร่วมจะมวยหนึ่งชวนทักติดชมสู้บองโอนออลูกลูกใส่ในเนียงกันหยาชมสู้ท่าอาไว้ได้ลูกเมียนีได้บานเลือกหลังกอดเลือกหลังแจกอดเลือกหลังตาหุ่นแสนบัดซึดเนี่ยโยบายเฮ้ยเสียบตะกันนะปะสังครูเจียดนังใบแต่เจียจักกันลึกขังขนมบัดเนี่ยในโยบายโดยเคลียร์ตีดบองโอนเอาบองโอนสำได้นังมันซ้อมบัดดึงใหญ่ตีมันซ้อมบันดิตใหญ่ดิกวนใหญ่นึงกวนใหญ่นึงจีละขณะมันกวนมันเพื่อการจอดประกาศเน่กวนในใหญ่นึงกวนแต่กวนในใหญ่ใบใบทอมันนาบอกกวนมวยปั้นแต่กวนในใหญ่นึกว่าเธอในใหญ่นึงเธอเอาเกยโยจะล้มเกยในใหญ่เอาเกยโยจะล้มนึงเมียนในถาโลกกำศกกอดทาปไตขนองนึงมันไอกระเพียบขณีอ่านนึงจีเรื่องมวยขยมนึงในใหญ่ปีเรื่องนึงปไตขนองหายไอ้บ้านจีปไตขนองมันไอกระเพียบขณีหายอันนั้นเปียป้อนจมูกนั้นกลวิธีมันแมนยุตตาซาเต้ชมสมเพียบเปียป้อนจมูกนั้นกลศาเปียป้อนจมูกนั้นกลศานั้นกลวิธีในกาประกุดขณีวิอาเปียป้อนจมูกนั้นยุตตาซาเต้ฉันชมจังยี่ปีลูกมีหนึ่งติชมจังยี่ปีแจ๊ะบาสันนาจียืงขนมเนียมจีสังกรูจีดมันเนี่ยจีธนาดักนอมเฮ็ดไอ้บานจีคลวนเองจีเนี่ยดักน้อมจีจีเนี่ยทรวบต่อตังพลายฉบับเอาเกย์เอาไปจีปวดรัดเพื่อจีเมดักน้อมจีมนุปปวดรัดนะบองปอนเสียบตัดดาวเปย์คลวนเองตัดตัวรองอายุติท้อคลวนเองอัดตัดตัวยกเสร็จไอ้หนาสมโตอัดต่อว่าดามไปยกยุติท้อยนะอะไรบองปอนเมื่อเนี่ยได้แต่ส่งเสร็จดังเมียนได้เตรียมเตี๋ยดิพัดดังพัดเอาตือตัวลากาจีดหนึ่งอันระจีดดำไปเตรียมเตี๋ยเสร็จในโยบายมาวิ่งเนี่ยอัดตัวแต่ซะพวกกวาดนั่งอัดตัวแต่ซะกวาดเด็กรองจำเปวิลีท่าโออยู่วะเมื่อเตอโหตำนาเสียโยบายอัดเคยเนี่ยกวาดเด็กรองจำเกเนี่ยทัวร์เดินนะให้กวาดประตูเกติดกวาดประตูซ้ำแรงซีติดซ้ำแรงซีคอมผังทัวร์ในโยบายโฆษณากำเอากระนาปะสังพวกเกนั่งเกดีสังอมใบชนามขอยเกประกาศธาเมื่อเต๋อเหาะเพลงโยบายอัดเคยยิ้มเมียนตาเตอร์สมสิทธิ์เธอโยบายต่อเตี้ยดำใบบานช่วยประเทศเกียรติกรมเอาหุ่นแสนนั่ง
ไอ้ละนั่งละไอ้จีดานอะไรบอมโอนตาปูเนี่ยแต่สมสเธอโยบายนั่งเมียนได้เตรียมเตี๋ยด้วยจังมกเตรียมเตี๋ยด้วยจังมกต่อว่าด้วยให้เบิดดังตะครุนไอ้อายุติท่อให้ไอ้บานเชี่ยมันเป็นต่อเตรียมเตี๋ยตุ๊กจีเตรียมเตี๋ยประมาณก็ได้เถื่อเลี้ยงอำเภออายุติท่อนั่งอ้อยบ้านตาเนี่ยไอ้มันสอบยุติอายุติท่อเตี๋ยหรือบ้านเนี่ยไอ้สอบอายุติท่อให้ไอ้บานกี่เจ้าปูเนี่ยไอ้เตียงอายุติท่อหายเนี่ยไอ้ใบเตยจีเตยสมศรีเนี่ยไอ้ตะตัวสกอตตะครุนไอ้เขาให้เนี่ยไอ้ตะตัวสกอตีเนี่ยไอ้ตาอุ้งดามไปโยบายเนี่ยไอ้ยกเลยตีอำเภออายุติท่อได้หุ่นสายเจ้าเนี่ยไอ้เนี่ยถ้าจีจุนกบจีนะจีบสันติตะเพียบอยู่มวยบอร์ดเตะเนี่ยไอ้อัดรอยุติท่อไอ้ครุนไอ้พ่องไงเขาเนี่ยไอ้มีนสุดไอ้เตะหัวตัวเนี่ยตีหัวยุติท่อไอ้ไปจีจุนกันสมใบแต่ยุติท่อสมัยเนี่ยไอ้อัดหัวพนังนะอัดหัวหายดอลฮุนไซเนียงตั้งแต่งคลื่นไอ้ใบติดจังจมสุดสุดฮักชมสู้จังบ้านอำนาจเธอไอ้เนี่ยบักยมไว้ยักยมสกัดเธอจีอนุปจีชวนนะยมแบบยมสกัดเธออนุปจีชวนบ่าปีมุนเมาตั้งในยมลางจีไอ้อัดดำปะปันเมย์ปะปันได้ยังน่ากันได้บ่าสั้นน่าจีขยมมันเตรียมตียุติท่อไอ้คลื่นไอ้ไอ้พอดปีตกขบเจ็ดหนึ่งเต้นนะยมสกัดเธออนุปจีชวนขยมมันเติมสมศิษย์หากขยมมันเติมทวนในโยบายไอ้ต่อไปพรุ่งไอ้สมไม่แต่ยุติท้อสมัยครูขยมมันอาช่วยบานพอนั่งเนี่ยขยมมันอาเตรียมเตี๋ยพองนั่งให้เหืองไอ้แต่ขยมอาจะเตรียมเตี๋ยช่วยไปชีพรอดตู้เตียงแล้วก็บานจำน้อยตรงนี้คือจีจำน้อยสำคัญนะโดยเฉพาะบานจีขยมแต่งแต่ซาไอ้ดำแต่ต่อสู้กาปีโดยจีลูกไอ้ใช้เอียงโดยจีลูกจำเตี๋ยมูสกหัวโดยจีไอ้ดำโฮวันโดยจีเนี่ยอาดอมโซจันเดดโดยจีลูกซัมแรงซีอาดอมซัมแรงซีโดยจีไออาดอมอูจันริดนะไออาดอมลงรีนะไออาดอมเซฟเซฟติดยมมันสกอลอยขยมความโตปุกวัดโดยซาปุกวัดต่อสู้ดามใบกมเอาเกจจาวกวัดท่าจีจุนกบัดจีดกมเอาอ่อมปื้อกบัดจีดนั่งไปการล้างจมพัวยืงมันควาลท่าจำนายเปปนาติเพื่อไม่เถือลุบอำเภอกบฏเจ็ดน้องไอคานแต่บ้านมันแม่นลุบอำเภอกบฏเจ็ดดาวซาเตอร์สมสิทธิ์อันนั้นสมปเจ็ดบองปนนะสมปเจ็ดบองปนจังมันแม่นเตอร์ลุบอำเภอกบฏเจ็ดดาวซาเตอร์วอลุกคนใส่หน้าใบสมสิทธิ์เก๋เนี่ยผมบัดสุดยืนดาวเปย์เตอร์สมสิทธิ์ขยมเนี่ยขยมท่านเนี่ยไอ้แต่เตอร์สมสิทธิ์ขยมหายปุ่นเนี่ยไอ้ท่ากบฏเจ็ดนะพูดในไอ้แต่ตัวสกอตตะครุนไอ้จีกบัดจีดในไอ้อัดเตรียมตีหัวยุติท่อขยมหายจังอัดเข้าคมคังขยมเสียแต่ลูกเมียนี้กอดท่าลูกเมียนี้กอดช่วยเย่เตี้ยกอดช่วยเย่เนี่ยสมเสตกอดแม่ช่วยเย่กอดเย่แบบนั้นสมัยนั้นช่วยเย่ขยมมันเจ้าประกันกอดดิสมัยนั้นกอดช่วยเย่กอดใบจีท่าคณะปะสังครูจีดใบเตจีล็อกสาวมันเอาเกจังแต่สมเสตบัดเสตตัวครุนระบกเกชกูดช่วงท่านโลกอ้ายโลกไอ้กูจะกูดมันเลยนะเนี่ยหน้าจังบัดสุดเนี่ยหน้าคณีคำแผลท่าแน่บองโอนยืงกี่เจ้ายืงนอมคณีดอกปันตุกอ่ะไม่ก็ยืงนอมคณีเติมวอหุ่นเซนกี่เจ้ายืงอายุติทอนนะยืงเข้าแม่นะอัดเมียนเนี่ยหน้ามวยเฮียนตะตุสกอตะครุนไอ้กบัดเจี๊ยดอัดลูกกำสักข้าแกกัดตัวจีจุนกบัดเจี๊ยดอะไรเฮ็ดไอ้บ้านจียืงเถอะแต่สมศิษย์ศิษย์บ้านมกปีกาเตรียมตีมันแม่นศิษย์บ้านมกปีกาลุ่นก็มาแต่สมเกดีนะมันแม่นบ้านมกปีกาลุ่นก็มาแต่สมเกดีขมิ้นตีขนงประวัติศาสตร์ปิภพโลกขมิ้นศิษย์แน่ได้ลุ่นเตอองวอกก็จนปลายกาดำใบบ้านเสรีเพียบตีขยมเปียบบ้านเนี้ยได้แต่สมศิษย์เธอโยบายนึงขยมเฮียนดะเนี่ยไอ้คือจีจุนเท่าเทียบขนมประวัติศาสตร์ตุสวัตมาภัยมุ้ยได้เหมือนเมียนตีเนี่ยนโยบายเนื้อเลือดลูกได้เกี่ยวกับคลุนท่าจีจุนกบฏเจ็ดเหมือนสไฟโรยุติทอยคลุนไอ้เขาลุนกบ้าแกบกบ้าตื่นลุนโขมโปงหุ่นแซนดามไปส่งสุดเธอโยบายอะไรมือนั่นบ่าวเมียนสะเพยนามุ้ยได้ในยัยท่าเมียนฉวะเสมาบักส่งสุดเธอโยบายบ่าวเมียนสะเพยนั่งอ่านลองลุนให้อ่านลองชมยัยปีเรื่องโยบายสกุลที่เราลองชมยี่หื่องโยบายยังขยมจังซอยตอบแต่ลูกมีนี่ยมจังซอยตอบท่ายืงจีบันเด็ดพระพระบันเด็ด
กมในยขวานดำใบในยตาลูกอ้ในยดำใบเอาไปชีปรดนึงกอดยกทั่วชีกเตะให้เอาไปชีปรดนึงเจตอสู้บานนี้แฮนไอ้บานที่ในยทั่วปมบะตักชัดปมบะตักชัดตีมุ้ยปมบะตักชัดเนี่ยแต่จังเธอโยบายนึงมันเอาแต่เธอโยบายต่อแต่เตียนอันนึงช่วยฮอนไซน์นะช่วยฮอนไซน์มันแมนช่วยเนี่ยไปยืดแต่ปตายเถอะยืงในใจเอาเนยกระดาจ่อปันตายเลือกตักชัดเอาเนี่ยอายุติทอนั่งเตอเตรียมติสิทธิ์มันแมนเลือกตักชัดเอาเนี่ยได้อายุติทอเตอสมสิทธิ์ฮุนเซนจีเนี่ยเจ้ายืงจีเนี่ยผมบัดสิทธิ์ยืงประตัวเมาเลือกตักชัดเอาเนี่ยได้กี่ผมเอาเนี่ยได้กี่ผมบัดสิทธิ์นั่งเตอสมสิทธิ์ปีอันเนี่ยผมบัดสิทธิ์ยืงหนึ่งอันนึงสมาร์นึงมาหนึ่งไอ้บองปนเจ้ามาลุยถอดสะบัดยืนหายเสียบแต่มีเนี่ยเดินไปมาแผลแต่เฮ้ยเธอไฟกุมเจ้าเธอส่งเธอคนใจเจ้าเธอหรือก็เธอส่งเสร็จไปเจ้าส่งเจ้าลูกเจ้าเอ้ยเอาลุยขยมคลักมาวิ่งมาอ่ะเลยนึกยกลุยขยมอ่ะหายส่งลุยขยมวิ่งมาอ่ะนึกโดยขึ้นจังอ่ะโดยขึ้นจังอ่ะบองปนบองปนน่ะไปชี้ปลดขมายยกอาไว้เด็กยมในใจนั่งเตอปิจารณาจอกยมมันจ้องดับเป็นตุกยมมันจ้องยกกระลิบยมมันจ้องเชี่ยลูกมันดัดเมียนี่ไอเต้เนี่ยพูดลูกมันดัดเมียนี่ก่อนแม่เนี่ยโยบายดีก่อนเนี่ยวิเพียดีบ่าก่อนเนี่ยวิเพียดีโดยเช่นไงคณะปะสังกรุจิตขนมเนียมคณะปะสังกรุจิตครุนไอเถยุลครุนไอยมมันเตอสมสิทธิโยบายได้ขาดอันนี้ห้าวชันเตะปีพรุ่งปีเชี่ยประวัติบองปนเมืองเมคมกรมประชาคมสังกัดกอดเมียนโจโจนะเพี้ยชราตัดขาดกอดเมียนโจโจเลยนะโจไฮดาไว้บานจะยืนถนัดเลยเนี่ยกรมประชาคมสังกัดนะเกออัดบัตรสินโยบายนะเกออัดบัตรสินนะโจไงนะกบานนะจองโจอยู่มวยเกไงนะกบานเกสมาคมไม่เกอเอาลุยเตี้ยเกอเอาลุยต้องอ่ะแผลคายประมาณนั้นเกอเอาต้องอ่ะปั่นไตขณีอัดโปร่งตัดขาดมันพร้อมได้ขาดปีพรุ่งการนับปุ๊กกอดพร้อมเมียนในท่าปะกอดสังกูจีดได้กอดความตัวนั่นคือจีปะกบจีดสำคัญจึงนั่งตัดเตี้ยเนี่ยได้บอชนาทเอากระนับปะสังกูจีดไปจีบรอดได้ความตัวกระนับปะสังกูจีดกระลองเมาคือทลวดแบนความตัวปะกบจีดเปี่ยนนั่งไงบองปอนบองปอนกันเหมือนเปี่ยนนั่งไงได้ฮุนไซน์จองแบนบากันเนี่ยยังเอากระนับปะสังกูจีดสลับเอาเมดักนอมกระนับปะสังกูจีดสลับปะยมแผลช่องแผลเนี่ยได้บอชนาทเอากระนาปะสังกูจีดมุนก็จวบชั่วจีจุนกระบาดจีได้เป็นนุ๊กปุ๊กระนาปะปะจีจุนยัยตาปุ๋ยไอ้นึงทรวบความโถปะกระบาดจีหนึ่งปุ๋ยไอ้นึงจีเนี่ยความโถปะกระบาดจีหนึ่งบ่โยงตามคำสักหาตะสมสิทธิ์โอ้ลูกคำสักหาตอนตะสมไหมนะบ่โยงตามปุ๋ยอับเซ็งเซ็งที่ตะสมสิทธิ์เวทตัวสกอตเวียนตุกตาเวทตัวสกอตเกยยกอาจำน้อยนึงดำใบมาไหวยืนนะเกยยกอาจำน้อยนึงห้อยดำใบมาสำลับยืนยืนเลยปุ๊อาลูกยุ่นเลยกิยกอาจำน้อยนั่งเป็นนั่งไงคอยตาบองโอนโชจึงในขนมปฏิกรรมปุจิมังคัยฮุนแซนกัดได้เอายุ่นจีจวนกบจีดยืงสันติตะเพียบจมูกบอดเตะเมียนอเมริกันจีดามยืงอัดเตรียมเตี้ยกิเจ้ายืงแต่จีจวนกบจีดอากบจีดโดยแต่คนนี้มาปฏิกบจีดโดยแต่คนนี้จังฮุนแซนกัดได้เอายุ่นเถอะจังอ่านนั่งได้ฮุนแซนจังบ้านโดยชนะหายบองโอนจูรุมจีดขมายกรุบคนนี้ต้องอ้อเตียงขนมสก๊อตหนึ่งกลายสก๊อตต้องอ้อสมกรมตือความตรอปุอันเนี่ยแต่สมสิทธิ์อยู่บ่ายในเลือดลูกในขมิ้นฉบับแต่สมสิทธิ์เมียนกาแต่เตรียมเตียสิทธิ์เมียนสิทธิ์ต้องอ้อการล้างต้องอ้อคือการล้างปีกาต่อสู้เตรียมเตียมหาธรรมกุลที่รุมดอกปฏิบานโดยซาเตรียมเตียยื่นได้ยานาในกรมปรังบ้านในขนมชนามหาสมุยหาสปีโดยซากาเตรียมเตียยื่นยื่นมอร์ติงลูกาคิงដែលបានសិទ្ធសេរីភាពរវាងអាខ្មៅអសក៏ដោយសារការទៀមទាត់ណានៅលើពិភពលោកនេះគ្មានទៅសុំពីពួកជនបដិការនិងពួកក្រាញ់អំណាចទេដាច់ខាតមានតែទៀមទាត់បាទមានតែទៀមទាត់ទេឲ្យតែយើងទៀមទាត់ស្របតាមច្បាប់ណាយើងទៀមទាត់ស្របទៅតាមច្បាប់អានឹងដែលខ្ញុំចង់ឆ្លើយតបទៅមាសនេះទី2ខ្ញុំចង់ឆ្លើយតបទៅលោកកឹមសុខលោកកឹមសុខជាទូទៅខ្ញុំមើលម៉ោងចិត្តដល់កម្មវិធីមួយទៀតណាថ្ងៃនេះមានដែកគុណពីរព្រះអង្គចូលរួមនៅក្នុងកិច្ចពិភាក្សាបាទមួយទៀតខ្ញុំចង់ឆ្លើយតបទៅលោកកឹមសុខខ្ញុំ
ខ្ញុំចង់ឆ្លើយតបមែនទែនឥឡូវមានគេថាអាឡុងនេះស្អីបន្តិចវាធ្វើដូចចេះជាងគេណាគេមានសញ្ញាបត្របណ្ឌិតហេសកុនធិរៈឡុងមានសញ្ញាបត្រដែរតាមែនតែអត់ណាប៉ុន្តែគ្រាន់តែมันអួតតើគ្រាន់តែមិនដែរនិយាយនៅក្នុងអាស៊ីសេរីតើមានស្អីគ្រាន់តែប៉ុណ្្នឹងហ្នឹងប៉ុន្តែអាឡុងមានប្រព័ន្ធសុបសាយនិយាយអត់ចាំបាច់ប្រាកដទៅនិយាយជាមួយអាស៊ីសេរីឬអត់ប្រាកដទៅនិយាយជាមួយវត្ថុណាទេនិយាយតាមទូទស្សន៍សម្លេងអ្នកសិកាទូទស្សន៍អនឡាញហ្នឹងក៏បានដែរក៏អាចបងប្អូនយល់ដែរខ្ញុំចង់ប្រាប់ចេះខ្ញុំអត់ចង់យកឈ្នះលោកកឹមសុខទេខ្ញុំស្រឡាញ់គោរពរាប់អានក្នុងនាមគាត់ជាបញ្ញវន្តមួយរូបប៉ុន្តែអញ្ចេះអ្វីដែលបងកឹមសុខគាត់និយាយទៅគាត់និយាយតែរឿងមួយគាត់ទៅសភាកន្លែងណាក៏ដោយជ្រក់កន្លែងណាក៏ដោយមានជ្រក់តែមួយដែលលោកកឹមសុខគាត់ចង់រួមគឺផ្ទៃក្នុងគណៈបកសង្គ្រោះជាតិអត់រួមរួមបែកបាក់គ្នាបងប្អូនទៅស្ដាប់គាត់នៅក្នុងវីដេអូណាក៏ដោយដំណោះស្រាយមានតែមួយគត់គឺឲ្យថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិរួមគ្នាអ្នកណាក៏ចេះនិយាយដែរភាសានឹងមិនបាច់បណ្ឌិតទេហេតុអីបានមិនបាច់បណ្ឌិតសំបីតាកូនក្មេងក៏វាដឹងដែរចកើមួយគេកាច់បាក់ចកើមកបាច់គេកាច់អត់បាក់ទេកូនក្មេងក៏គេដឹងដែរខ្ញុំគ្រាន់តែចង់ប្រាប់ចេះហ៊ុនសែនដែលរំលាយគណៈបកសង្គ្រោះជាតិគឺគេខ្លាចសមាសភាពគណៈបកសង្គ្រោះជាតិនឹងនៅល្អកល្អើនជាមួយគ្នាដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិចាំបាច់គេត្រូវទិញក្បាលមនុស្សមួយចំនួននៅក្នុងគណៈបកសង្គ្រោះជាតិដែលជាមនុស្សមានឥទ្ធិពលជាមនុស្សមានឥទ្ធិពលគេទិញបើទិញយកទៅឲ្យចេញអត់អីទេប៉ុន្តែកលសាស្ត្ររបស់គេគេទិញហើយឲ្យអ្នកនឹងមកនៅស្ទះអ្នកដែលនៅស្ទះនឹងខ្ញុំចង់សួរបងកឹមសុខខ្ញុំចង់សួរអញ្ចេះចង់សួរថាអ្នកដែលហ៊ុនសែនទិញមនុស្សនឹងឲ្យនៅស្ទះយើងឲ្យនៅជំទាស់ជាមួយយើងលោកចង់ឲ្យពួកយើងនឹងទៅនិយាយរួមជាមួយពួកនឹងកើតទេខ្ញុំសួរបើមួយម៉ាត់ណាក៏គេជំទាស់មួយម៉ាត់ណាក៏គេជំទាស់ខ្ញុំសួរថាតើយើងត្រូវរងចាំអ្នកចំទាស់នឹងឲ្យឯកភាពជាមួយយើងបានយើងធ្វើទេនៅក្នុងយុទ្ធសាស្ត្រនយោបាយវិញនៅក្នុងកលសាស្ត្រនយោបាយវិញអត់យុទ្ធសាស្ត្រវិញគេអត់អាចធ្វើទេគឺគេមានប្រមាណគេធ្វើប៉ុណ្ណឹងគេអត់រងចាំអាអ្នកបដិសេធទេពីព្រោះអីពីព្រោះក្បាលគេកាត់ដាច់កតុយគេកាត់ដាច់អញ្ចឹងពេលហ្នឹងមិនមែនជាពេលរៀបរំរៀបចំផ្ទៃក្នុងទេយើងអត់មានផ្ទៃក្នុងទេរាល់ថ្ងៃពីព្រោះផ្ទៃក្នុងរបស់គេគេបង្កប់គ្រប់ច្រកលហកទាំងអស់គឺគេយកភាពជាក់ស្ដែងអាហ្នឹងហើយគេហៅបរិបត្តិនយោបាយណាអញ្ចឹងខ្ញុំគ្រាន់តែចង់ប្រាប់បងថាមុននឹងបងនិយាយថាយុទ្ធសាស្ត្រគណៈបកសង្គ្រោះជាតិខ្សោយអានឹងគេមិនមែនហៅយុទ្ធសាស្ត្រទេដោយសារតែហ៊ុនសែនរំលាយគណៈបកសង្គ្រោះជាតិបានហ៊ុនសែនមិនមែនភ្លើទេយល់ទេហ៊ុនសែនរៀបចំអ្នកបង្កប់ក្នុងនឹងដើម្បីឲ្យជំទាស់ផងរៀបចំអ្នកនិយាយខាងក្រៅដើម្បីឲ្យបតុចប្រអាក់ផងដើម្បីឲ្យប្រអាប់បតោសផងរួមទាំងអ្នកវិភាគមួយចំនួនក៏ចូលរួមបតោសប្រអាប់គណៈបកនឹងដើម្បីឲ្យវាងាប់ឲ្យវាឆាប់ងាប់ឬដើម្បីបំបាក់ទឹកចិត្តអ្នកគាំទ្រខ្ញុំមិនមែនជាអ្នកយុទ្ធសាស្ត្រទេក៏ប៉ុន្តែដំណាក់កាលហ្នឹងក្នុងកលតិស័កពេលហ្នឹងពេលកន្លងមកដែលគេរំលាយយើងហ្នឹងគេចាប់កម្មសខាចេញគេដេញសំរងស៊ីចេញគេទិញមនុស្សមួយចំនួនអាអ្នកដែលទៅសុំសិទ្ធហ្នឹងខ្ញុំមិនបាច់និយាយស្អីទេអាអ្នកទៅសុំសិទ្ធហ្នឹងហើយហើយអាអ្នកដែលនិយាយថារឿងនឹងជារឿងនយោបាយមិនមែនជារឿងច្បាប់ទេមិនបាច់តស៊ូនឹងច្បាប់ទេហ៊ុនសែនគេធ្វើតាមច្បាប់ចំណែកអាអ្នកនយោបាយយើងដែលត្រូវគេចោទគេថារឿងនឹងមិនមែនច្បាប់ទេជារឿងនយោបាយបន្តិចទៀតទៅលែងអីហើយហ៊ុនសែនអនុវត្តច្បាប់រលាយប៉ាក់គឹបគេដាក់ចូលមកអ្នកថ្មីផ្សេងផ្សេងគេបញ្ជូនអ្នកនឹងមកក្រៅប្រទេសដើម្បីឲ្យមកបំបែកកម្លាំងយើងគ្រប់ច្រកលហកទាំងអស់អញ្ចឹងពេលហ្នឹងមិនមែនជាពេលនិយាយឲ្យគណៈបកហ្នឹងអត់ទៅហៅយ៉ែមពុញរិទ្ធមកនិយាយគ្នាទៅហៅសំរងស៊ីមកនិយាយគ្នាទៅហៅអេងឆៃអៀងមកនិយាយគ្នាទៅហៅមូសុខួរមកនិយាយគ្នាទៅហៅកឹមសខាមកនិយាយគ្នាទៅហៅអ្នកផ្សេងមកនិយាយគ្នាដើម្បីឲ្យត្រូវរៀបចំយុទ្ធសាស្ត្រផ្ដាំជាមួយហ៊ុនសែនហ៊ុនសែនមិនមែនភ្លើឲ្យយើងទៅហៅយ៉ែមពុញរិទ្ធមកជុំគ្នាហ៊ុនសែនមិនមែនភ្លើឲ្យហៅណានីណានោះមកជុំគ្នាហ៊ុនសែនគម្រាមកំហែងវាយក្រុមខ្សែក្បាត់អ្នកនៅក្នុងស្រុក
สักแต่คนใส่โยกับเรียมไว้ของใส่กับบัตรเกย์ต่างอ่ะขณีบัดมอดโดยกิจจบเห็นยังบัดมอดโดยกิจจบให้บัดบัดมอดโดยกิจจบบัดขนมเนียมยื่นจีเนะไปเพี้ยขนมเนียมยื่นจีเนะพอได้ยุติศาสตร์เอาเนะไปเชื่อติดตาปัญญายุติศาสตร์เกย์อันยัยตามเฟซบุ๊กไงนะยมแผลยมยัยนี่เหม็นยุติศาสตร์เตอมปีกอลวิธีในนโยบายเราบอกคนใส่ในกิจฟื้นในกิมเลี้ยงคณะปะสังกูจีดโดยเช่นขนมคณะเป็นนั่งตู้จีนในยุทธศาสตร์ก็ละศาสตร์ในเรื่องไปพบโลกน่าก็ได้คณะปะนั่งคือมันอาเจในเป็นน่าได้ขมิ้นขมาขมิ้นกับตุยคือมันอาเจโดยเช่นอาไว้ได้ยื่นถือเหียบจอมแผนการยุทธศาสตร์ตีมุ้ยยื่นอัมพิวเนียวกำลังจลกอได้มิ้นชันเตะมันเนี่ยสิกาปิดประกาศดำใบจีดดำใบเอาร่วมกำลังขณีแตงเนี่ยขนมปะแตงเนี่ยในกลายปะเนี่ยขนมปะเนี่ยนาได้เกี่ยวสลายเชียดสลายไปเชียดตะปไตเปิดประกาศเกี่ยวเรศซาจิมโฮกีเนี่ยนาได้มันสลายเชียดเปิดประกาศได้ลูกกระบาลอยฮอนซานเตยโจ๊กโจ้ยมวยฮอนใส่เนี่ยทำไมได้เกี่ยวคือยมเปื่ออายุติท่อได้ฮอนซานเกี่ยวจอดประกันมาเลือกคณะปะนั้นเกี่ยวโจ๊กโจ้มาความโตคณะปะสังกูจีดเนี่ยทำไมเกี่ยวโจ๊กโจ้มาดำใบประยุทธ์ประชังยมวยปุ่นหนึ่งเคยเนี่ยอันนั้นเนี่ยมันแม่นจีเป้ได้ยื่นเหียบจอมกำลังทักน้องแปะเตอเธอเอาสูรในเย่เอาไอ้กระเพียบขี้ชกุดคนแซนเอายื่นเย่ไอ้กระเพียบขี้นั่งเลือกไปพบโลกขมิ้นกองตัวนะได้เมียนกาใบบะเป้ได้เก็บไว้กองปูนังมวยใบบะจักชายหายะกองปูมาจะเห็นที่มากรมที่ดอกเนี่ยมากรมนู้นมาไพเนี่ยมากรมนู้นสามสับเนี่ยมากรมนู้นสายสับเนี่ยกองตัวในขนมปีมวยต้องอ้อรุดพัดพายต้องอ้อตาวิธีได้ยื่นถือทเวถือปงรูปงรูไหมถือไอ้ปงรูปงรูอัมพิวนิววิธีได้ยื่นถือทเวคืออัมพิวนิวมันแมนจำไหมให้อัดแมนจำถ้าต่ออัมพิวนี่เนี่ยไอ้โจมเอาบานทเวปุ่แต่เฮียนกองปูมาได้ใบขี้ต้องอ้อนึงมันโจมารวมจมูกกองปูยื่นยื่นอัดทเวตีเนี่ยนาโจมเอาทเวเนี่ยดับเนี่ยได้ลือกาอังพิวเนียวระบอธนาดังน้อมโจลเมานวมคือประโยชน์เนี่ยมาภัยเนี่ยเทียดเอาตอนโจลเลยฮักเกออดรองจำเนี่ยมาภัยเนี่ยแต่เฮียนมาภัยแต่เฮียนยื่นมาภัยเนี่ยเทียดได้หัวเจ้าชู้นั่งที่ได้หัวเจ้าชู้ยื่นอดรองจำนี่ยื่นเถิดแต่ฟื้นฟื้นตัวแต่เนี่ยมาภัยเนี่ยนึกมาโจลจมูกยื่นฟื้นตัวแต่เนี่ยสามสิบเนี่ยนึกมาโจลจมูกยื่นอ่านนึกอ่ะไว้ได้ยื่นเถิดฟื้นอ่านนิคชมเย้ปีกบุญมู่จุ่มนวลกบุญสบอสบอเถิดบ่แผนกายุทธศาสตร์ไว้เนี่ยลูกบองกึมศอกเกอัดโยมองใหญ่เต้ผู้ใหญ่เต้คนสายไปลือเกน้อมคณิตเจ๊เจ๊ในขนมกาเจ๊เจ๊นึงตะเตี้ยเกเมื่อเตี้ยในขนมนึงประกอบจีเมียนคณะปะปิจิจุนในขนมนึงตามโยกาโอเคไอ้จังขนมถนัดดังน้อมได้ชิบปะดาหาซ้อนนึงถ้าตาเปี้ยกอะไรนะยุทธศาสตร์ก็ละศาสตร์อะไรนะได้ถือเอาไอ้มันนึกได้เจอบอกคนสายนั่งโยตะแผลคนสายดามไปเอาคนสายตุบตัวหลายจำนวนนั่งปนัยยืนจะโลช่วยไว้สดามไปจังเตอร์อันนึงมันแก่ห้าวแต่ยุทธศาสตร์นะอันนึงมันแก่ห้าวแต่ยุทธศาสตร์นะฮะจอนจังเฮยบ้านขยมจองไปเจาะแผลบอมโอนทายัยไอติบะไปยัยไอติบะไปเจ้ากาเปิดเฮยปีผัวเกลิมเลียยืงมุ้ยเกลิมใบยืงสั้นมุ่นหนึ่งเกลิมเลียยืงเกลิถือติ้งมันนู่นในขนมกรมยืงสั้นเนี่ยน้าก็ดังเลยให้ใบจำติ้งเย่จมูกอ่ะมันนึกปวดดับมาพายเนี่ยนึงตามไปเอามาเธอจมูกยืงเวมาเธอได้ผัวคนแซนติ้งเมาสมัยอับก็เอาเวเธอจมูกยืงให้เวยกเละยกเละเซ็งเมาก็เอาเธอจมูกยืงอันนั้นไงเด็กยมจังเย่ท่าก้มหนีเย่กรันแต่ตามไปหนีเย่นี่ยัยส้มเอานี่ยัยพอดอจำแนกจำเนียงหนึ่งพอดอปุถิจิปิเซพอดอการเลือกตัดชัดเอาดอเนตโตสูพองก้มเจ๊แต่จ้องปังอัพปังโตเนตโตสูนะจังโลกบนดินได้วิเพียกลองเมาประมาณคืนนั้นกู้เพียเฉินนั้นกึ่งจังหายถ้าอ้อก่อนยัยจอมกระดาษก่อนมันยัยเจ๊เนตได้แต่ตัวพอคือฮุนไซน์บ้านเนี่ยไอ้สลังไปเจี๊ยตะปไตสลังกาโตสูเนี่ยไอ้ถือกาเนี่ยไอ้ถือกาเนี่ยยุติธรรมแม่นะเนี่ยไอ้เถื่อแต่ช่วยเถื่อแต่โชว์ในขนมจุ่มโฮยุติธรรมเนี่ยไอ้อัดเถื่อตึงยี่จอมกระดาลในอำเภออักระนึงอำเภอละอ้อเต้เนี่ยไอ้ดังไอ้แต่ฉบับคนสั้นยี่ตาตะมอนเนี่ยไอ้ดังไอ้ต่างอ้อปัญหาไอ้บ้านที่เนี่ยไอ้จำไป
นกระดาลในอำเภออักระนั่งอำเภอละอขยมบัดเพื่อโดยผู้อ่อนลูกขยมสกจัดโชว์ในขนมจมหอมวยเลือกตักจัดดอจมเนื้อจัดดอลเนี่ยนโยบายไปเชิดตะปไตเอาโตสู้เตรียมเตี้ยก็เอาโจโจ้ก็เอาโจจังก็เอาโจโจ้ก็เอาโจจังนี่คือจะไว้เด็กขยมจังจมเนื้อจุนสาธิณจุนต่างอ่ะดำไปเอาสาธิณจุนต่างอ่ะนั่งลูกดำไปเอาสาธิณจุนต่างอ่ะนั่งลูกไปชาหน้าต่างอ่ะนี่จังขยมอัดเมียนไอเต้เมียนแต่ปนิชลอยตอบแต่ปนิเต้บองป่วนขยมสลบเมาเซ็ตเสรีพีบระบายยืงเวทตัวแต่ยืงเตี้ยตีบ่าจำปุ่ปปัญกาเลือกเสรีพีบมาเอายืงคือขมิ้นเต้ในเลือดโลกนี่จังอาไว้กระดอยการล้างปีกาพีเยี่ยมปองสำแดงท่าวิริเย่นตุกกับไม่เชเตสัตได้ชลองใส่ได้ตกหลุมบ้านตะบ้านดอยซากาพีเยี่ยมกาต่อสู้ต่อสู้กวงตะบานจุกใจบ่ามันไงใส่คานใส่บ่ามันคานใส่คานใส่มวยจังปีนั่งบองปนเจริญด้วยตีมวยตื่นสมศิษย์เธอในโยบายจิโรกรมปงปงโลกคนแสนตีมวยตีปีรวมคณีต่อสู้อ่ำปิวนิวฮาวเนสในฮาเจียต่อสู้ในขนมเป็ดได้ปฏิจิตคนแสนกับปงไตคนแสนกับปงไตกัดได้เอายุนอ่ำปิวนิวฮาวปฏิบรอดได้สลังเจียเป็ดประกาศดำไปเอาช่วยเรื่องหนึ่งจะมวยหนึ่งกระนั้นป่าสังกูเจียได้กับปงรองดูนี่คือที่เอาไว้ในยังทื่อจะมรื้อเยอะตื่นป้นแต่บ่มบริบาลนโยบายเมียนการแปรปรวนตีมวยเนี่ยแต่สมศิษย์นโยบายรวบกรมปงหุ่นแสนหน่อยบองโอนจ้องแต่ความตรนเนี่ยรวบกรมปงหุ่นแสนก็ตื่นพวกปฏินึงเหมือนเป็นปฏิสกุลในระลองแต่ไอ้ที่ปฏิบองโอนได้บองโอนโยธาเหมือนนึกแต่เนื้อของปงหุ่นแสนอาจจะพลัดเอาหุ่นแสนแมนอ่านนึกบองโอนความถอยจ้อตีปีบองโอนถอยแต่ความถอยหุ่นแสนในบอลตื่นวิสัวเชียงผู้คนแสนอาจมีนสรงมีนสกอร์มีนบิเชียงใจบองพอนใบจำใบจะส่งผู้อาธรรมเถื่อนใบจำใบจำนายลุยแต่ผู้อาธรรมเถื่อนบกกวงแต่ผู้อาธรรมเถื่อนนั้นเป็นเขาปองคนแสนแต่ได้บ่าจังตะความเถื่อนคนแสนจำเรื่องตีใบน้อมเครียดความโตรลูกซามเรียงซีได้ต่อสู้ในกลายปฏิจำมวยนึงสกรรมมาชวนสกรรมมาเนรีได้เกมมันโจยอมมันโจจังกู้สกรรมมาชวนได้เกติ้งมันลุ่มสำลดมันคลายปมใบมันบานบ่เนื้อแต่ลูกซ้ำรังสีมวยก็ได้เถื่อปนโดตึกได้ปีมุ่นยังทาซ้ำรังสีกำสักฮาจีมนุแต่มวยบ่สั้นนาจีลูกกำสักฮาตื่นเลี้ยงระบายนโยบายอ่ะเลยนึกว่าตอนตายปนใต้ทายอนาคตโดยฉับขมุกบ่ก็ตื่นเลี้ยงนโยบายระเบียบโดยฉับทางไงนี่ตื่นส้มซึ่งตื่นไอ้ทวนโยบายพลาปนโดตึกได้เพียบพลาปนโดเหมือนแมนดาวซาสลังลูกซ้ำรังสีดาวซายังพลาปนโดนำไปปฏิเสธยังฟื้นเหมือนแมนมีในถ้าความโตรลูกซ้ำรังสีหรือก็ความโตรนับใส่คือยื่งความโตรเนี่ยสนาหาชีพความโตรปฏิยืงจำเรื่องมีนใบหนึ่งตีมวยความโตรหุ่นแสนได้จีชวนกบฏชีพกัดตะใดอายุนกรมหลวงหุ่นแสนตีปีคือตีความโตรอายองกรมโป่งหุ่นแสนตีใบดูกาความโตรหมอกความโตรบกกลมาเนี่ยเวียบไอเชียงความโตรบกกลปีเนี่ยก็หล่อได้เนี่ยก็หล่อได้เนี่ยความตรอแต่บกวนมวยแต่มองเมียนปีนอมแต่กีปมใบจ้ะอ่านดูห้องกบาลปีคลวนมวยยังกีปมใบเอาได้เจนไปขี้สลับอ่านเลยบกีปมใบได้เจนไปขี้ปัญหาต่ำนักเสียในเรื่องปัจจุบันบ่าวปัจจุบันเจ๊ต่ำหวังตึกได้ปุ่นเนี่ยแต่สมศิษย์ก็อ่านได้ปุ่นหุ่นแสนก็เนื้อแต่ใจอ่านนั่งคือจีหยกบาลบักยมีจีหยกบาลบักยมได้ยมเอาไอ้ตัวบองปนจูนมจีแตงขนมนังกลายปฏิโยตุปิจานาสันบ่าวบองป้อนสอบอำเภออายุติทอดได้หุ่นแสนเฟื่องมาเลยยืงเถิดแต่ปะโดนจังก้มสลายงบจมูกหุ่นแสนมวยจมูกกำสักห้าก้มสลายงบจมูกซ้ำแดงสีเถิดสลายปฏิเชียนยืงจึงออกเดียนี่คือเจ้าไว้นัมเบอร์ทรีพิกนัมเบอร์ทรีคือมันต่อสู้จมูกโลกซ้ำแดงสีต่อเถิดนี่คือเจ้าไว้เด็กย่อมกันนะย่อมจังไปเจ้าแผลบองป้อนจังให้พ่อเด็กย่อมจมีบจูนบองป้อนย่อมแผลเอาให้ให้เบอร์บองป้อนนะเฟื่องบ้านเกิดเฟื่องได้จังให้พ่อปีนึงบนบาปตะลือตะโขมอาศัยบองโอนตะกอกเรียดนะบองโอนจังตะทานซัวบองโอนสมัยจัดบองโอนจังตะทานนรกสมัยจัดเหมือนแมนสกุลเถระปังคำบองโอนนี่ส่งไปเจ้าขยมอัดปังคำบองโอนดามใบอ้อยบองโอนตะนรกตะทานซัวข
ขยมอดบังคำบองโอนเตอร์นรู้เตอร์ทานซัวจมูกบองโอนเดอันนั้นขยมไปแจ็บแบบบองโอนนะจังขยมเลือกเกียธามวยจมีบจูนบองโอนเกียธาสังสกัดมวยเกียเลือกลางธาอยากธาให้เยกินเนี่ยจะกรีนนรกปฏิยะแกตีลไปเวลีเวียมบลุสการินเนี่ยวินาเดเวียมนสติยะติโลกธาเวสนาขมิญกาปรังจุยปอลผมอาจเอาพ่อสำหรับบานรถเต้กล้องมาข้างหนึ่งกึดอ่านรุ่งจรานอ่อยเลื่อนโดยมาดิบานซาทุจุนสรลังบนเงยเทือบนไอตุหรือจุนชัดตุ่มรุ่นเฟื่องผมการบาบาบวิ่งเกยเงยเฟื่องผมอย่างยืดเนี่ยปลาชาเฟื่องผมการปลุกเฟื่องบาบสมอคุณส้มจุ่มเรียบเรียง